재채기 추임새였어요? 제가 왜 재채기를 했어요? 안 했대요 여러분. 오해예요. 자러 가도 되냐고요? 아 그쵸, 시간이 한국은 조금 자야죠. 자야죠. 솔직히 1시잖아요 지금. 오 아 마이 마이 갓. 갓. 여러분들 위해 잠이 잘 오는 제 마지막 맞다. 니키의 최애곡을 틀고 까먹고 있어요. 물러가 보도록 하겠습니다. 예스. 그런가? 맞아요. 이 가사가 진짜 좋아. 진짜 우리 가사 좋은 거 좋아해. Baby, don't cry, we'll be fine. You're the one thing I swear I can't go. Wiped away tears, but not fears. Under the still unclear. 재채기 추임새였어요? 제가 왜 재채기를 했어요? 안 했대요 여러분. 오해예요.